ও গাছে। ওই যে দরজা বাড়াইছে। বাপরে, কত মাছ আছে এটা। মাছ কমে যায়, আরো গাছ। কই বেটা, মাছ দেখাবে? বড় কোনটা একটা দেখা হচ্ছে আমরা রে। ও, এ মাছ দেখাও। ইতা গ্রামর মাছ দেখার দৃশ্য দেখাইতাম না আমরা। দেখি, এবার খাইত করো। মুর দেখাও, মুর। আরো হইতো। আরো খাইত হইতো। এটা খালি কইয়া। ও, এ মাছে তো খালি ফালাই দেখি। ও ভাই, এটা খালি কইয়া রাখা। ওই যে তুলো, তুলো, জাল তুলো। জাল তুলো, মাগুর আর শৌল থাকলে কোন ধরো। ইতা গ্রামর ঐতিহ্যবাহী দৃশ্য, ইতা এখন আর দেখা যায় না ইলা তেমন একটা, হ্যাঁ? জি, জি। আগে তো খুব বেশি দেখা যাইতো, সব কিতাবা কুন দিয়া পানি ইস্তা, হেওত দিয়া পানি ইস্তা। এখন হেওত তো দেখা যায় না, কুনো দেখা যায় না, এখন খালি মেশিন। মেশিন অইলেও কম বেশি আগর লাখান তো হাঞ্জা হাঞ্জা সিঁচা হয় না। খাল এলা নাইও, খাল বিলও তো নাই আগর লাখান। মুক্তাদি, ও, ওখান ইয়ে করো কি যাও। মাগুর আছে। মাগুর আছে। মাগুর আছে নি? মাগুর আছে। মাগুর ধরে কিতা কয়, আমরা দেখাও মাগুর। তো বুঝবো না, আসুন করি। এই যে তারা ভাই আনি। তো, এটা দৃশ্য আর এখন দেখতে নাই। আগে তো না, গলি বাই, গলি বাই হাঁটু বাই রয়েছে, বুঝা দিতা। আমরা দেখরা যে আসলে এই যে তারা দুই ভাই, আওয়াজ যায়, আমরা একটু দেখাই মনে। কি আন্তরিকতা, আসলে চাচায় কইছইন আমারে যে ইতা দৃশ্য এখন আর দেখা যাইতো না। এটা আমার বাস্তব কথা। কারণ ভাইয়ে ভাইয়ে মারামারি, ভাইয়ে ভাইয়ে কাটাকাটি কথা হয়। জানি বা? আমরা দেখাইরাম আপনারারে ঐতিহ্যবাহী মাছ ধরার দৃশ্য। ভাইয়ে ভাইয়ে কত মায়া দেখো, একজনে আর একজনরে শেভ করিয়া দিরা। শেভ করো। কাটো দে। দাদারা তো বড় সুন্দরও লাগে রিয়াদরা। দেখো আসলে কত সুন্দর আন্তরিকতা এবং মায়া মহব্বত। আগর মানুষর মায়া ওলাও আছিল, এখন তো আর এগুলা দেখা যায় না তেমন একটা বেশি। আমরা আগে এই ধরনের দৃশ্য বেশি বেশি দেখতাম পারতাম। আগর মানুষর ভাই ভাইর লাগি কত মায়া আছিল এবং এখন আর তেমন একটা দেখা যায় না। আমরা অনেকদিন পর আজকে এই দৃশ্যটা আপনারারে দেখাইলাম, যে ভাইয়ে বয়স্ক অসুস্থ ভাইরে কিলা শেভ করিয়া দিলা। এটা কঠিন একটা মায়ার বাঁধন। আগে আমরা শুনতাম গলি ভাই, বড় ভাই, মেজো ভাই, সেজো ভাই, সোনা ভাই, লক্ষ্মী ভাই, এখন আর এটা শোনা যায় না। এখন ভাইর ভাইর প্রতি মায়া অনেকটা কমে গেছে। কিতা করায়? ওই। ওই, টাউনো যাইমু। ভাই, ইটা কুনানো? ইটা অইলো কি সিলেট সদর উপজেলা, দনপুর। গুজরিগাঁও দনপুর গ্রাম। কি মাছ ধরা হয় ভাই? হ্যাঁ, মাছ ধরা হয় ভাই, ইটা কুনানো? মাছ ধরা হয়। গ্রামর খাল থাকি মাছ ধরা। BD ticket news ভাই, বাজার। চকদিঘি বাজার যদি হয়, অবশ্যই আইমু চকদিঘি বাজারো। চকদিঘি বাজার আইমু, অবশ্যই আইমু। আমরা অবশ্যই দেখবা। মাছ আগর লাখান তেমন একটা পাওয়া যায় না। আগর লাখান তো খালে বিলে যেলা মাছ আছিল, ইলা মাছ নাই। দেশি মাছ তো একবারে কম। এর লাগি আগে ইলা খাল ইছলে বহুত মাছ দেখা যাইতো। এখন আপনারা দেখরা যে এত বড় একটা খাল ইছছে, আর বড় মাছ তেমন একটা নাই, খালি ছোট মাছও কয়টা দেখা যায়। এই যে পরিমাণ থাকার কথা, এই পরিমাণ নাই। এই মেশিন দিয়া পানি ফালানি হয়। ওকে। ওই যে মাছ। বই গেছে ভাই গরু বাজার, আনোয়ারা মতিন স্কুলে অবশ্যই আইমু। ওই ভাই, আগে অনেক মাছ পাওয়া যাইতো, হ্যাঁ। মুন্না আহমেদ, আগে অনেক মাছ পাওয়া যাইতো, এখন মাছ নাই। তারপরেও দৃশ্যটা অনেক সুন্দর লাগে। আমরা গ্রামগঞ্জর ঐতিহ্যবাহী দৃশ্য, মাছ ধরা, মাছ মারা, খাল ইছা, ফেকল হামা, ফেকল হামিয়া, ওই যে আটা, এগুলা সুন্দর লাগে। এর লাগি আমার প্রবাসী ভাই বন্ধু যারা আছেন, তারারে আমরা দেখাইলাম। গ্রামগঞ্জর এই দৃশ্যটাও এখন খুব কম দেখা যায়। মুখ শেভ করা, চুল ফালানি, এটা খুব কম দেখা যায়। এখন তো আমরা সব আধুনিক হয়ে গেছি, আধুনিক সময়ে যাই গিয়ে। দৃশ্যটা অপূর্ব, হ্যাঁ, অপূর্ব এবং অনেক স্মৃতি জড়িত দৃশ্য। এই দৃশ্যর লগে অনেক অনেক স্মৃতি জড়াইয়া আছে। চাচা চুল, চাচা অসুস্থ, বয়স্ক মানুষ এবং তাইন ভাইয়ে চুল ফালাইয়া দিরা। দাদা, লামতায় নি মাছ মারাত? লামতায় নি? হ্যাঁ? আগে তো কত মাছ মারতায়, কত আতরাইতায়, কত রুয়া রইতায়, ধান রইতায়, এখন রও না নি ইতা? কেনে? হ্যাঁ? মানে অবশ্য কইছো, জানে আর মানে না। অয়। কি শক্তিশালী মানুষ আছলা, কি খেত, কি আল, হ্যাঁ? হ্যাঁ? আর নাইলে নাই। হ্যাঁ, বুঝছি। তো এই যে গ্রামের এই দৃশ্যটা, ওই দেখো ব্লেড, মেশিন, পানি, এরপরে এই যে আগর মানুষে তো ওলা পানি লইয়া আইতা, আইয়া শেভ করতা। এটা ন্যাচারালি দৃশ্য। পাওয়া যাবে না। কোন টুমা? ও যে একবার হিঁচছিলাম। ও চাচারে কইয়া যে একবার হিঁচছিলাম ওখানে। তা কোনখান? খেত করে কে? ওলা থাকে। এই যে মুতরা দেখরা আপনারা, অনেকে মুতরা চিনইন, কিন্তু এই মুতরাগুলা কিন্তু এখন পাওয়া যায় না, এগুলা পাওয়া যায় না এখন। আপনারা কউক্কা, কিন্তু পাওয়া যায় না। আমিও দেখলাম একটা দিন পরে একটা দেখি আমার কান্দাত। আগে কত মুতরা থাকতো, মুতরা দিয়া আদি বানাইতা, আমরা দাদি আমরা দেখতাম, বা বয়স্ক যারা আছইন তারা বানাইতা। এখন আর কিন্তু ইতা পাওয়া যায় না। এই যে ও আদিটা মুতরার, কিন্তু মুতরা ভেতর। এখন আর হয়তো মুতরা উতরা দেখা যায় না। এই দেখো, কত সুন্দর মুতরা। চিনি ভাই মাঝে মাঝে পাওয়া যায় গ্রামো, গ্রামো মাঝে মাঝে পাওয়া যায়, এর লাগি আমিও এখন দেখলাম মাঝে মাঝে। মুন্না আহমেদ ভাই, আমরা এখন দেখছি আমিও, আমারও ভালা লাগের। সুহেল মিয়া, অনেক মাছ ভালো ভাই। না, মাছ নাই, মাছ আসলে যে পরিমাণ থাকার কথা, এই পরিমাণ মাছ নাই। ও দেখো, পানি একবারে হুকাই গেছে, কিন্তু মাছ ইলা লড়াচড়া থাকতো আছিল, বড় মাছ থাকতো আছিল, কিন্তু ইলা মাছ নাই। ও দেখো, ও দুই একটা মাছ লড়াচড়া করে। মুতরা কথা তুলিয়া। পানি দিয়া আবার মেশিন স্টার্ট লওয়া অইবো। মাছ কই বেটা, মাছ দেখাবে। মাছ তো ইলা অইতো না, দেখি। তোমার যারা আলিম জানিস না রে। ও দেখো, আপনারা দেশি মাছ। কম অইলেও মাছ সুন্দর, ন্যাচারালি। ইটা কি জাত মাছ বেটা? কিতা কিতা আছে ইনো? ইনো মাগুর আছে, চেঙ্গি, কই মাছ আছে, চাটা মাছ আছে, টেংরা আছে। মাগুর, চেঙ্গি, কই মাছ, টেংরা। চাটা, টেংরা। জি ভাই। বাক্কা মাছ আছে না নি? জি, আছে, আছে, আরো আছে। তবে কষ্ট যতখান অইবো, ততখান মাছ মিলবো নি? মিলবো আশা করি। মিলবো নি? লাগে তো মাছ কম অইবো। হ্যাঁ। অনেক সুন্দর মাছ আপনারা দেখছইন। অনেক বড় খাল, খালর তুলনায় যে খাল হিচা অইছে, এই খালর তুলনায় মাছ তেমন একটা বেশি নাই। মাশাআল্লাহ, মনে হয়, thank you. ঠিক আছে, প্রিয় ভিউয়ার সকল, আমরা চেষ্টা করলাম ঐতিহ্যবাহী একটা গ্রামর চিত্র ধরিয়া তোলার লাগি। এই চিত্রর সাথে হয়তো অনেকর স্মৃতি আছে, অনেকে কিবা ইলা হয়তো খালো লামছইন, মাছ ধরছইন। আগে কিন্তু শখেও অনেকে মাছ ধরতা দেখা দেখি, বেশি বেশি মাছ ধরা আছিল এর লাগি। এখন আর এটা দেখা যায় না। আমরা বাক্কা দিন পরে দেখলাম, ওগো আপনারারে দেখাইলাম। এখানে কয়েকটা জিনিস দেখাইলাম, চুল কামানি, দাড়ি কামানি এবং মুতরা এবং মাছ ধরা এবং খাল সিঁচা, অনেক কিছু দেখাইলাম। এই আর একটা দৃশ্য, গরুর লাগি ফেনানো অর। ও দেখা বাচ্চা আর এগুলা গরুরে খাওয়ানির লাগি। মুন্না ভাই, ধন্যবাদ আপনারেও। গরুরে খাওয়ানির লাগি ফেনা যেটা কয়, জার্মানি কয়, সেই জার্মানি নেওয়া অর। আপনারা কোনটা খাবো? বেশি উত্তাল হয়ে যাবে। ঠিক আছে, আপনারা খাওয়া দাওয়া, ভিডিওটা বেশি করে শেয়ার করে দিতে। ধন্যবাদ, সাকিব, সাকিব। আপনারা আমরার নতুন চ্যানেল সাগর নিউজও সাবস্ক্রাইব করবা, সাগর নিউজ চ্যানেলটাও সাবস্ক্রাইব করবা। অবশ্যই, কষ্ট করে হলে সবাই একটা মাগুর মাছ দেখা যায় এই যে। ওকে ভাই, ভালা থাকউক্কা, আর অন্য সময় লগে থাকবা আমার লগে। আর গ্রামর ন্যাচারাল দৃশ্য কিলা লাগলো কমেন্ট করউক্কা, আর শেয়ার করবা ভিডিওটা আশা করি। আমরা কিতা কইতাম, কত মাছ কইতাম না কত মাছ নাই কইতাম, কোনটা বুঝলাম না। তবে আমরা দেখানির চেষ্টা করলাম আপনারারে গ্রামের ন্যাচারাল দৃশ্য। আমরা সবসময় ন্যাচারালি বিশ্বাসী, ন্যাচারাল দৃশ্যটা আপনারারে দেখাইলাম।